한해 농사의 시작은 언제나 녀석과 함께였죠. 우리만 있어 안 키워. 다 팔아버렸어 옛날에. 그렇지만 기계적으로 다 함께. 근데 할아버지가 기계를 못해. 요란하고 복잡한 기계보다야 말귀 잘 알아듣는 듬직한 이 녀석이 할아버지는 마음에 들었습니다. 할아버지 얘 이름이 뭐예요? 누룽이라고 짓어. 누렁이요? 예. 이름도 있어요? 아 이름도 있죠. 야 보통은 소라근디 야 나가 이름을 하나씩 짓지. 보통 부를 때는 소라고 부른디 우리 집에서는 누렁이라 그래야 이것이 알아먹. 소라 그러면 못 알아먹. 일도 잘 오고 새끼도 잘 낳고 또 잘 먹고 또 여러 가지가 나 마음에가 딱 맞으니까 우리 집에서 오래 키웠어. 장도의 유일한 소 누렁이. 부지런히 농사지어 자식들 공부도 시켜줬고 새끼도 20마리나 낳아준 고마운 녀석입니다. 저도 늦고 할아버지도 늦고 그래. 녀석과 함께한 세월을 어찌 말로 다 할까요? 누렁이의 전용 언덕. 바다가 훤히 보이고 볕도 잘 드는 자리죠. 점점 발걸음이 무뎌지는 녀석을 볼 때면 기운 넘치던 옛 모습이 아련하게 떠오르곤 합니다. 녀석도 마찬가지겠죠. 누렁이의 기억 속에는 할아버지의 젊은 날이 자리할 테죠. 아, 오늘은 이것이 잘 묵네. 누렁이의 시선이 닿는 곳, 할머니가 길을 나섭니다. 6남매 키워내느라 늘 쉴 틈 없었던 할머니. 어디 가세요? 꿀 깔아, 꿀 깔아. 꿀 캐러? 네. 꿀 깔아. 할머니 혼자 가세요? 할머니 혼자 가지 뭐. 어디로 가요? 야, 목섬으로. 목섬 앞바다는 어머니들의 꿀밭입니다. 이곳에서는 굴을 꿀이라 부르죠. 가난한 살림에 보탬이 돼준 굴. 고생도 달디 달다 여기며 살았던 시절이죠. 바닷일은 할머니만 하세요? 나만 해, 나만. 할아버지는 또 인형질 둘에서 하고 할머니 또 할 일이 또 따로 있고 해. 열아홉의 시집와 굴 캐던 일이 엊그제 같은데 언제 이렇게 세월이 갔을까요? 갯일 나간 아내 걱정에 할아버지는 방을 따뜻하게 덮입니다. 차디찬 바닷바람 맞으며 봄이면 봄, 겨울이면 겨울 갯벌로 나갔던 아내. 해변가 바람이 한 육지보다 엄청 차와. 야 저렇게 추운 데 가서 일을 오니까 나는 이제 집에 앉아서 부엌에서 이 불이라도 여고 방을 따뜻하게 만들어놔야 돼. 부엌 일을 아버님 담당해? 네, 나 담당해. 뺄감을 한가득 아궁이에 밀어넣으면 그제야 마음이 좀 편안해지곤 했죠. 아궁이에 팔팔 끓인 물로 공을 들여 만드는 것이 또 한 가지 있습니다. 바로 쌀결을 섞어 만든 누렁이의 쇠죽입니다. 하루 한 번씩 꼭 10시간
매일같이 주는 거야? 매일같이. 험한 밭일하는 누렁이에게 볏짚만 먹여서는 안 된다는 게 할아버지의 생각이죠. 집으로 다가갈수록 번져오는 구수한 쇠죽 냄새. 누렁아 얼른 부어. 비록 말 못하는 짐승이지만 자식같이 여기며 살았습니다. 누렁이도 그 마음 알아주겠죠. 쭉쭉 빨아먹네요. 야, 고개를 더 이상 싸면 얘네 그만 먹으려는 뜻이야. 안 먹으려고 그래. 할아버지의 정성 덕분일까요? 27살의 누렁이는 아직 이렇게 건강합니다. 야, 오래 살다 보니까 옷도 나 눈빛만 받아라. 아, 좀 지를 머리 아픈 거이다. 또 지를 잘 보살핀 거이다. 그걸 줄 알아? 누렁이도 알아요? 어. 무슨 인연으로 이렇게 만나게 됐을까요? 고생스런 세월을 함께 해주고 자식들 모두 무트로 나가 외로울 적에도 늘 곁을 지켜준 누렁이. 할아버지는 그런 녀석을 살뜰히 챙기고 또 챙깁니다. 소 새끼들 낳아서 학비도 보태고 또 나 용돈도 쓰고 지하고 나하고 늘 이렇게 대집도 주고 또 봄 되면 밭도 갈고 농사도 짓고 그렇게 우리 삶 좋아. 누렁이와 함께 할 수 있는 봄날이 길고 길었으면 좋겠습니다. 안 온다고 좀 어여? 찬 바람에 할아버지 마음이 급해졌습니다. 자, 지팡이나 갖고 왔어. 아내 걱정에 갯마중을 나오셨지요. 뭘 키우면 이렇게 할아버지가 맨날 마중 나와요? 에이, 나가 못 갖고 간게. 갈 때는 이렇게 항상 마중 나오죠? 어. 갈 때는 마중 나와. 60년 가까이 맺어온 부부의 연. 정든 세월 따라 속정도 깊어갔겠죠. 됐어. 나가 이제 요 사람 싣고 가야 돼. 에이구. 인연이란 그런 걸까요? 안 힘드세요? 아, 야, 힘이 들어도 어찌 거요? 나가 해야지. 나올 일인께. 가운데 막아. 나가. 아이, 걱정 마. 험한 길도 가게 되더라. 좋은 길은 보이질 않고 비가 올 땐. 노부부는 그렇게 서로를 아름답게 물들이고 있습니다.